আছো। স্বপন দা গিরকর জিলক স্নেহা সিনহা, তেই আন্ডার 19-এ আসাম টিমে তেই সাকসেসফুল অইয়া তেই টিমে 4 নম্বর স্থান পেইল তেই। ঠিক উসাদে মানে বিভিন্ন খেলা বা মানে লেখাপড়া তথা এলান আসাদেউ বালা, এতাই মেইন ফিল্ড। এতাত্ত যে যেতাই আউতারে কোনো পলিটিক্যালি আটকা নাপারে। নিজর পারফরমেন্স বা নিজর ইয়ে আনতে ব্যক্তিগত। উতারে আগবাড়তাই। উতার গজে মি বুজনরে আমার আগেকার বয়সে তারা হাবিরে মি অনুদান করুরি যাতে আমি আমার সিওবিসি ম্যাটার নিয়ামপা গুরুত্বপূর্ণ কিতা আছে বুলে। রিসেন্টলি শৌ দুগো যেতা ইন্টারভিউ দিতারা, যেতা সিওবিসি লাগের। এতা মন ছাড়া কোনো উপায় নেই। আতে এহান আমার সাহিত্য পরিষদর গিরক আসি আহেসি, মহাসভার আসি বা সমাজর বিভিন্ন বিজ্ঞ ব্যক্তি আসি। ইহা বিরোধ অনুরোধ করবো আমি, রিসেন্টলি আমি মুখ্যমন্ত্রীগরে এহানর সম্বন্ধে আমি বৈঠক আনার ব্যবস্থা করি। বা সমাজত্ত ডাঙর ইয়ে আহান লাগে মি উদ্যোগ খানি নিতে হওয়া আগুইয়ে। ইয়া হানা আমি মুখ্যমন্ত্রী অবগত করি, যাতে আমার শৌতে সিওবিসি না দিয়া যে শৌতে বা চাকরি অ্যাপ্লাই করে না, বা বিভিন্ন ইয়ে করে না, তাহলে আমি বাবু আমি পদক্ষেপ আহান হাবি সমাজে চিন্তা করি। সমাদরী মঞ্চে উপবিষ্ট আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার ডাঙরিয়া president professor doctor স্মৃতি কুমার সিনহারেও সমাঘাত করুরি। বারো মঞ্চে উপবিষ্ট আমার গুয়াহাটি আঞ্চলিক কমিটির প্রেসিডেন্ট, নামকরা আর্টিস্ট, সাহিত্যিক সুনীল কুমার সিনহারেও সমাদর। শুভম সিনহা, যেগো গুয়াহাটি ব্রন ইন বটা মূল্য, যেগোই গুয়াহাটি পাবলিক স্কুল পাঞ্জাবাড়ি তা 10+2 পাস করিয়া royal global university, মানে royal global engineering, তা বায়োটেকনোলজিলো বিটেক করেসে। তা মাতলো বারো কটন ইউনিভার্সিটিত্ত এনভায়রনমেন্টাল সায়েন্সলো master degree pass করা হয়েছে যে সময় নামা করেসে তার এই স্টাডি করিয়া এপিএসসি, আসাম পাবলিক সার্ভিস কমিশনর, বিকজ তার প্যারেন্টস বোথ শ্যামল কুমার সিনহা বর্তমানে রিটায়ার্ড অইল পাবে, রিটায়ার্ড অইছে। 30 ডিসেম্বরে। 30 ডিসেম্বরে অইতই। বর্তমানে শ্রীভূমি ডিস্ট্রিক্ট, মানে করিমগঞ্জ, শ্রীভূমি ডিস্ট্রিক্টে তা Deputy Director Food and Civil Supply হিসাবে কাম করে গেছে। ডিডিএস গুপ্তা পোস্ট। মালক শুক্লারানী সিনহা স্ট্রাকচারাল ইঞ্জিনিয়ার হিসাবে আসাম হাউসিং বোর্ড গুয়াহাটিতে পোস্টিংয়ে আছে। এরে ব্যস্ততা হাদিত তারে হিসাবে গাইড করেসিল আলো মালক বাপরে নিয়াম করা নিয়াম করা। শুভম সিনহা বিষ্ণুপ্রিয়া মণিপুরী সমাজে আজিকার দিনে তা যদি ক্রোনোলজিক্যালি দিয়ারগা, তা আজিকার দিনে 4 নম্বর এসসি এসটি। 1976-এ গোল্ডেন ইয়ার্স আছিল বিষ্ণুপ্রিয়া মণিপুরী সমাজর এসসি এসটি। ওবে মোর বাবা বসন্ত কুমার সিনহা সিলেক্ট অসিল, বারো বিজয় কুমার সিনহা, মনীন্দ্র কুমার সিনহার খুল্লা বেয়ক, আইএফএস মনীন্দ্র কুমার সিনহার খুল্লা বেয়ক বিজয় কুমার সিনহা, তাও 1976-এ সিলেক্ট অসিল। বারো কিন্তু এমএলএ অসিল আমার সমাজে নন্দকিশোর সিংহর জেঠা পুতক নবেন্দ্র কিশোর সিংহ 1976-এ এপিএস, মানে 1976 এপিএসসি যেহান আছিল, মানে গোল্ডেন ইয়ার আমার সমাজে। তিনগো আছিলা। তার পিছতে 1996-এ নবেন্দ্র কিশোর সিনহা নমিনেটেড আইপিএসগো অইল, লাস্টে IGP, fire and emergency সার্ভিসেত্ত আইজিপিগো রিটায়ার্ড অইল। বাবা joint secretary, DC চার্জে ইয়া কাছাড়ত্ত রিটায়ার্ড অইল। এসিএস ক্র্যাক করেসিল। বারো তা বর্তমানে সেক্রেটারিয়েটে Joint Secretary, Home and Political ডিপার্টমেন্টে জয়েন্ট সেক্রেটারি হিসেবে আছে। যে ট্রেনিং লিখ করানির পিছতে চিরাঙর সার্কেল অফিসারগো আছিল, প্রমোশন পানির পিছতে তা বরপেটার এডিসিগো আছিল, নলবাড়ির এডিসি, পিছতে প্রমোশন পেল ডিডিসিগো, district development commissioner আছিল। তার পিছতে additional director social ওয়েলফেয়ারে আছিল। বর্তমানে তা জয়েন্ট সেক্রেটারি অইয়া আছে, home and political. এরে লেগেসি আর শুভমে মেনটেন করতে বুলিয়া আমি ভাবিয়ার। এবাকা বর্তমানে শুভমে মাত্র তার medical check up already oil, police verification oil, হানতে মোস্ট প্রবাবলি আর এক 10-15 দিনর ভিতরে ট্রেনিংর সিজিল অইতই, ট্রেনিং একেই অইতই আসাম অ্যাডমিনিস্ট্রেটিভ স্টাফ কলেজে, তানু 3 মাসর ট্রেনিং অন দিতেছে দে, তানুরে ক্যাডারহান দিতাই, district a lot করতাই। কুম্পেই তারে পোস্টিং করতে পারতে, তাও মাঝে মাঝে, আমিও মাঝে মাঝে। যেপেইত posting অক, civil servant means নিয়ামপারা দায়িত্ব, মানুরে নিয়ামপারা হেল্প করার মতো ক্ষমতা থার civil service, either civil service ACS. আমি আমার গাঙ এহানাত্ত করি, আমার সমাজ এহানাত, আমার গাঙ এহানাত্ত করি। এসব আমি ঠাকুর চেয়া আসিগো, এগো মানে সিভিল সার্ভিস আহান। দপ্তর দিয়া, আমি হাবির তরফ আমি বাবা করে আশীর্বাদ দিয়া। আশীর্বাদ দিয়া, যাতে। এক নম্বর, খানি তো লাগলাম সম্বন্ধ না করা হইয়া। ইয়াত আমার সাহিত্য পরিষদ আজ আমার আছে আমার গাঙে আছে না। আমি বলো তার মানে সম্বন্ধ না করলে আমার মনে হয় জ্বালা যন্ত্রণা। আমার বিষ্ণু মন্দির কমিটি দিয়া, তার যত করে গেছেগা, তার যত বিদ্যা হাবি গুণতা, আজি হাতিয়াও তার গুণ দাবি তো, ও গুণ তার গদে, আমার সুমন সিংহ যে পাশে গুণে আমার গদে, কদিন করে আছে, তার গুণ, তার গুণ, আমি কিতা মাতাং, ও গুণর গদে, আজি তা গিরকে স্মৃতি কুমারে দিয়া চুটি শুনিয়া, গুণর মাহাত্ম্য, লেরিকর মাহাত্ম্য, আজি শুনি তো সুমন সিংহরে, বা সুমন সিংহরে তার ধন্যবাদ দিতে দিয়া চুটি মাতে হইলা, আশা করি আমার স্মৃতি কুমার গিরক, কেন্দ্রীয় কমিটি সাহিত্য বছর, দিয়া চুটি মাতে হইলা, আশা করি। হারৌ, মি তে নিজে তো তুমি আমার হারে ফিলেই ন করুরি যে হার পাস আছে, কিতা আছে, মানে, পাপার মিলে বাচ্চারা ইয়া গেছেগা হাতে। কিন্তু যেবাকা দেহুরি যে আলাদা আলাদা মানু আয়া, আমার সমাজর এই মানু আয়া, মোরে যেবাকা পিছে থাকা জানি থাকা। ওই মোর দা হতে হবা লাগে যে মানে, কাম আহান যেহান করেছি, আর হুতলে নিজর কানা আছে, আমার সমাজর হাব্বির কাম আমি কাম আহান করেছি, ফিল হাতে। মি এহান বহুত মানে হারৌ বারো দুঃখ আহান আমি ভাবুরি যে হুদা আগ, এবছর হুদা আগ নিকুলানি হানো দুঃখ আহান লাগে। মি যেবাকাও লাস্ট টাইম আমি এবাকাও প্রিলিমস আহান পাস করতে মি চেইলু যে আমার চিনা কুঙ্গ কুঙ্গ আসি, কোনো যদি আসি আগ দুগো পেলা নেই কিতা নেই বুলিয়া। হাতে মি মনে করি আগ নিকুলানি হানো আমার এক ডাঙর ইয়া না। কতগো নিকুলানি, আরতাও নিয়াম নিকুলানি, ফিউচারে আরতাও আগ দুগো তিনগো চারিগো, যত নিয়াম নিকুলতারা তত হবা। হুদা হারৌ থাকে। বাকি কিন্তু মি ভাবুরি, হাবিয়া মানু শৌ আসি, কিতা আসি। কিন্তু হাব্বি পড়াতে হবা না হইতে পারে। ওহানে তা দুঃখ না লাগে। হাব্বি মানু আলাদা আলাদা ডিপার্টমেন্ট, আলাদা আলাদা বস্তু হবা। অনেকগো ওরা, অনেকগো খেলাত হবা, অনেকগো কিতাত হবা। হাব্বি ওরা সাপোর্ট দেনা লাগে। আমি যেবাকা আখানাত কোনো দুঃখ না লাগে। যেন poverty of aspirations বুলে যেন মাত্তারা, যে হৌপনর যেন দুঃখতা হয়, ওহানো না লাগে। হাব্বি নিজর নিজর বস্তু, নিজর নিজর ট্যালেন্ট যেতা আছে, ওহানরে হোন করানি লাগে, বারো মালক বাপক যেতা পেয়াসি বা যেতা হুনতাই, ওতাই তার নিজর শৌ তার ওহানাত সাপোর্ট দিয়া, ওহানরে তার হবা করানি লাগে। এমনি এন্দা আমি হালদা হানি মনে করি, মোর মা বাবা, মোর ঘরর বাকি মানু, মোর মামা আছে, ওকা যেতা, এতাই মোরে বহুত সাপোর্ট করলা। কোনো মানু কোনোদিন আখুলাই কোনোদিন ডেভেলপ না হয়। হাব্বি মানু সাপোর্ট থানা লাগে, হাব্বি দিতারা ওপে মানু আর ডেভেলপ হয়। কোনো আখুলা কোনো ডেভেলপ না হয়। তার জন্য thank you হাব্বিরে, আর হেন মোরে দেন। Thank you, thank you. আমার আপেল হইতা। ইয়া পে বাসাইতা, হবা জ্ঞান পানা, হবা জ্ঞানী শৌ, আমার মন্দিরর কথা হয়, আমি জ্ঞানী হই, আমার ইমা বাবা শৌরে জ্ঞান দেকাগা বুলিয়া। জ্ঞান পেলাম, জ্ঞান দিলাম, স্মৃতি কুমার, আমার গিরকরে, মি বহুতবার তারে মঞ্চত বসি, বহুতবার বইলাম, টাইমে বইয়া। কিন্তু আজিকার মঞ্চ, মোর ঘরে মঞ্চ আছে, তার ফেল করে উনিল। আজি যে মি অতদিন ফেল হইল যে স্মৃতি কুমার, এই যে আমার সুমন সিংহ, আমার দক্ষিণকার ইমা ওরে, ছাত্ররে, বা বুজনরে, যে কিসাদে শৌ, যে আজি আগবাড়িয়া জানা, কিসাদে না তাম করেছে ইমায়ু, কিসাদে ইমাই, আজি শৌ ডাঙর করে, হিদা তাম করেছে, ও ইমা না হয় না তাম করেছে ইমায়ু, আজি স্মৃতি কুমার, যে আমতা, যে আরগো তা আছে উপদেশ দে, বারো আরগো তার উপদেশ আমি জানাই, বারো আজ সাহিত্য পরিষদর মানুষ হাব্বিরে আমি ধন্যবাদ করি। বারো আমার বিষ্ণুনগরর যত আজি খাঙ্কাদের দুই তাত্র বাসিয়া কাম কাম করে মালিকা তো বাসা না যায় তেরোটা। কেউ সুমন সিংহ আজিকাল কি হান যে বাসে আমি শুনি গাউলিয়া, আমি নিজে আমার সরোজিনী, আমার মিনাইছে, এটাও তো আয়াওয়া গলা লাগে, আহিল গো, আহিল গো। উপায় না পেয়া, আহিল, আইতে বুলিয়া, আমি আইয়া যে, আজিকাল আমার মঞ্চগত, আমার হাব্বিরে, বুজনরে, আমার যুবকরে, আমার ইমানদলরে, আজি আমার পরিষ্কার করে দেখলাম, আমার শৌর আমি, আমার ভবিষ্যৎটা, শৌয়ে আমার ভবিষ্যৎটা, জাতহানর ভবিষ্যৎটা, হ্যান মাতিয়া, হাব্বিরাঙ্গর, ক্ষমা কাত করিয়া, আজিকার আমার সুমন সিংহর বিদায় দিলাম, তার আগবাড়িয়া, দৌড় কিবা কিয়া, আরগো গজে গাইয়া, আরগো আগবাড়িয়া, আমার কোনো কাম বারো বাইয়া আমি আগবার পাঙ্গিয়া, হাবিরাং ক্ষমা কাত করিয়া আমি, এবিরাম আমার সভান, এর সমাপ্ত। কাঁধে কাঁধে কৃষ্ণচন্দ্র কুঞ্জর বারে চার, মদন কুঞ্জর দ্বারে ললিতারে দেহানির মাপার। কাকেই দিয়াই উড়াউড়ি, ললিতার বেদে আহের। দেহিয়া ললিতা নিষেধ করিরি কৃষ্ণ ইতে না হুনি। জাগা নি, মাধব জাগানি, জাগানি মাধব। কুঞ্জে জানা মানারা আই কিশোরী, জাগানি মাধব জাগানি, জাগানি মাধব। ললিতা দুয়ারী, বিশাখা প্রহরী, কুঞ্জে জানা নাইতৈ বংশীধারী। ললিতা দুয়ারী, বিশাখা প্রহরী, কুঞ্জে জানা নাইতৈ বংশীধারী। কুঞ্জে জানা মানারা আই কিশোরী, জাগানি মাধব, জাগানি, জাগানি মাধব। জাগা রাহাল রাগা ধেনু পাল, জাগা রাহাল রাগা ধেনু পাল, কুঞ্জে হমানি তরল হে কাল, কুঞ্জে হমানি তরল হে কাল, জাগা রাহাল রাগা ধেনু পাল। মান ভুজঙ্গিনী রাধা কমলিনী, মান ভুজঙ্গিনী রাধা কমলিনী, দেখলে দংশিতৈ তোর হৃদিমণি, দেখলে দংশিতৈ তোর হৃদিমণি। কুঞ্জে জানা মানারা আই কিশোরী, জাগানি মাধব জাগানি, জাগানি মাধব, জাগানি মাধব, জাগানি মাধব।